시골소년입니다. 오늘은 여기 옆에 보이는 상자에 나무를 쪼개 넣을 건데요. 나무를 쪼갤 때는 4조각으로 쪼개서 넣어야 됩니다. 그리고 저는 게임 시간을 정해서 하는데요. 이 상자 하나를 채울 때마다 1시간씩 받기로 해가지고 5상자를 다 채우면 5시간인데 일주일 동안 쪼개 쓰도록 하겠습니다. 지금부터 시작합니다. 이걸 쪼개보도록 하겠습니다. 이거 왜 안 쪼개지지? 아이. 아 이거 너무 안 되겠어. 다른 도끼를 갖고 올게요. Level up. 이걸로는 패지겠죠? 확실히 이걸로 하니까 훨씬 쉽네요. 다른 나무 SOS 라차차. 거의 다 쪼개졌는데. 다시 라차차차. 거의 다 쪼개졌다. 다시 라차차. 제대로 먹혔다. 거의 다 뚫었다. 한두 대로 끝내겠어. 여러분들 여기 금이 다 갔는데 안 깨져요. 쪼갰다. 쪼갰다. 집어넣고. 이거. 자. 간단하게 이거. 오! 이거 집어넣고. 오케이. 다 잘랐다. 야, 2개. 이젠 이거. 자. 여러분들 이게 결대로 잘라야 돼가지고. 이것도 안 되겠어요. 나무 교체. 잘 잘릴 것 같죠? 이제 여기서 한 동각을 더. 됐다. 3개. 어디 보자. 오늘은 여기까지밖에 못했어요. 힘들어서 위험해질 수 있으니까 오늘은 그만할게요. 다음에 또 다른 도전으로 만나요. 안녕.
어휴, 하나도 못 채웠어. 아, 쉬울 것 같은데 왜 이렇게 못 뜨겠지? 작은 걸로. 왜 안 뜨개지는 거야? 왜 안 뜨개지지? 다른 나무 쪽에 봐야겠다. 우와, 바로 나갔어.